আবু লাহাবর আসল নাম আবু লাহাব ন। ইয়ান কুনিয়ত হয়, অনরা ইন আলেম ওলামাত্তুন উনিত ফারিবান ভালা মতে। অর্থাৎ আবু লাহাবর দেখতে আগুনর জ্বলন্ত ঝিলকার মতন, আগুনর ঝিলকার মতন আবু লাহাবর চেহারা। হতা বুঝাইত ফারির নাই? আবু লাহাবর চেহারা আগুনের ঝিলকার মতন, এইল্যা চা ন যায় সৌন্দর্যর লাই। এতল্লাই হদ্দে আবু লাহাবর মা হদ্দে আবু লাহাবিন। আঁর ফোয়া অইলদে অউনর ঝিলকাওয়ালা, আঁর ফোয়া অইলদে অউনর, আসল নাম অইলদে আব্দুল উজ্জা। আসল নাম কি? আসল নাম কি? আব্দুল, মনত থাইবো না? মনত থাইবো না নাম্মান? আবু লাহাবর আসল নাম অইলদে আব্দুল উজ্জা। আঁর ডদি বড় উগ্গা আলেম আছে। ন বুঝন, আঁত্তু যদি সুবিধা অসুবিধা অইলে হুজুরে হই দিবো। বউত বড় আলেম, অনরা ন চিনন দে। ইবারে অনরা দেশর মাইনষে ন চিনন, ইবা হত্তর আলেম। কিন্তু আঁই চিনি। আঁরার সিনিয়র আছিল। সিনিয়র অইলেও আঁরা ইতারার হতা আঁরা ফুন্নি, এইল্যা আঁরার হতা আরজন ফুন্নি, এইল্যা এরি। ন বুঝন না? ফটিয়ার মইধ্যে যারা ভালো ছাত্র, এর নাম থাকে। ন বুঝন? ফটিয়া মাদ্রাসার মইধ্যে যেদুক্কুন ফোয়া ফইরগি, এর মইধ্যে হদুক্কুন ভালো ছাত্রর তালিকা আছে। বুঝাইত ফাইজ্জি না হতা? এগুন অইলদে ভালো ছাত্রর তালিকার মইধ্যে। তো এ হতাল্লাই আঁত্তু আরো গম লাদ্দে ইয়ান, আঁর সভাপতির বেলায় যে ওরে ফাই, ইয়ানল্লাই আঁই শুকরিয়া আদায় গরি। আলহামদুলিল্লাহ। তইলে আবু লাহাবর নাম কি হইলাম? গম গরি ন হইতে লাইগ্গুন। আব্দুল উজ্জা, আব্দুল উজ্জা। আঁরা এনে মানুষর নাম রাখি, কিন্তু মানুষর নাম বেশ কম আছে। হদিক্কিন নাম আঁরা মা বাফে বলা জুরি রাখি। আঁরা হদুক্কুন নাম বলা জুরি রাখি। জানে কি আব্দুল উজ্জা। উজ্জার হনো গোলাম অইন্যে রে। উজ্জা মানি অইলদে আরবত যারা ফুজা গইত্তো প্রতিমা, এই এক প্রতিমার নাম, এক দেবতার নাম, নাউজুবিল্লাহ, এক খোদার নাম অইলদে উজ্জা, এক খোদার নাম অইলদে উজ্জা। আব্দুল উজ্জা মানি উজ্জার গোলাম। হতা বুঝাইত ফাইজ্জি নাই? আব্দুল উজ্জা মানি কি? উজ্জার গোলাম। দোস্ত আহবাব অল, ভাই অল, বুঝাইত ফারির না হইন্নে এরি। আল্লার পয়গম্বরে মাইয়াফোয়া উগ্গা বলে হোলত লইয়েরে ফোয়ার, দোস্ত আহবাব অল, আল্লাহু আকবার, দুধ খাবার, শেরখার বাচ্চা, দুধ পিনেওয়ালা বাচ্চার ইন্দে আঁডি যার গই দে। পয়গম্বরত্তুন ফুছার লর, কাফের অলে এই গুরা ফোয়া ইবা অনর লয় হতা হইবো না? আঁর নবী হদ্দে, গুরা ফোয়া ইবা নয়। ফোয়া ইবা যদি মার গর্ভত থাইকতো, আঁর লয় হতা হইতো। আঁই নবী, আনান নাবিয়্যু লা কাযিব, আনা ইবনু আব্দুল মুত্তালিব। ডাহা গরু বাঘ ন চিনর দে না? সিরিং সিরিং নাচর দে। আইবা ন চিনর দে? কি ফোয়া? ফোয়া ইবা যদি মার ফেডত থাইকতো, মার ফেডত নয়, মার ফেডর মইধ্যে আইজো ন আইয়ে, মা ইবাত্তুন হইল্যা ফোয়া ইবা, ইয়ানো আঁই হইত ফাইজ্জুম। সুবহানাল্লাহ হইবে? আল্লাহু আকবার। এ হতা যে কাফের অল, আল্লাহু আকবার, পয়গম্বরর ইমতেহান গরের, ফরীক্ষা গরের। ও মুহাম্মদ, তইলে তুঁই ফোয়া ইবার লয় হতা হঅ। ফোয়া ইবার নাম ফুছার লঅ, ফোয়া ইবা তোঁয়ারে নাম হইবো, এ হতা যেঁত্তে বলে হইয়্যে। দোস্ত আহবাব অল, ও ফেরমাইশ্যাত্তুন আইস্যন দে মানুষ অল, আঁরা বেক্কুন জানি অনরার ইতিহাস। ও ফেরমাইশ্যার সাবেক মানুষ অল, শুনো, আল্লার পয়গম্বরে ফুছার লর, মা ইসমুকা? এই শেরখার বাইচ্চা, তোর নাম কি? তোর, আল্লাহু আকবার, ইসম কি? তোর নাম কি? এ হতা যেঁত্তে পয়গম্বরে বলে ফুছার লইয়্যে, গুফত নামম পেশে হক আব্দুল আজিজ। সুবহানাল্লাহ। কি হঅর? ইয়া রাসূলুল্লাহি, ইয়া নবিয়াল্লাহি, ইয়া রহমাতাল লিল আলামিন। হনে হদ্দে? আল্লাহু আকবার। দোস্ত আহবাব অল, হারা গইজ্জুম ওয়াজ। ওয়াজ বুঝিবো দে এইল্যা মানুষ তো আঁর মজলিসর মইধ্যে ন বইয়্যে। আর দোস্ত আহবাব অল, ফোয়া ইবা বলে হঅর, গুফত নামম পেশে হক আব্দুল আজিজ। گفت نامم پیش حق عبدالعزیز، عبدالعزی پیش این یک مستغیث۔ সুবহানাল্লাহ, কি হঅর, ইয়া রাসূলুল্লাহ? আঁর নাম অইলদে আব্দুল আজিজ। আঁর নাম অইলদে, অর্থাৎ আল্লাহর পেয়ারা। আব্দুল আজিজ মানে কি রে? আল্লাহর পেয়ারা বন্দা, মাহবুব বন্দা, সোহাইগ্যা বন্দা, ইবার নাম অইলদে আব্দুল আজিজ। ইবার নাম অইলদে, ইয়া রাসূলুল্লাহ, দুর্ভাগ্য, ভাগ্যর পরিহাস, আঁই কাফেরর ঘরত জন্মগ্রহণ গইজ্জি। সুবহানাল্লাহ, আঁই কাফেরর, কিন্তু তারা আঁর নাম্মান ভুল লেইক্কে। আঁর নাম্মান কি লেইক্কে? ভুল লেইক্কে, তারা হঅদ্দে আঁরে আব্দুল উজ্জা। আয়াজু বিল্লাহ। ফুয়াইবা কি হঅর? ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল আয়াজু বিল্লাহ। ইয়া রসুল, অনে গোস্সা ন অইয়ন, আল্লাহ পাকত্তুন আঁই ফানা চাইর। হনে হঅদ্দে? গুরা ফুয়াইবা, শের, দুধ খইন্যা ফুয়াইবা হঅদ্দে, হনে হঅদ্দে? گفت نامم پیش حق عبدالعزیز، گفت نامم پیش حق عبدالعزیز، عبدالعزی پیش این یک مستغیث۔ ও নবী, আল্লাহু আকবার। হনে হঅদ্দে? এই দুধর ফুয়াইবা মার হোলত্তুন হঅদ্দে। হত্তুন? মার হোলত্তুন হঅদ্দে, ইয়া রাসূলুল্লাহ, দুর্ভাগ্য আঁর, ভাগ্যর পরিহাস। কাফেরর ঘরর মইধ্যে জন্মগ্রহণ গইজ্জি। এহতাল্লাই বুলি আঁর নাম্মান আব্দুল উজ্জা লেইক্কে। আল্লাহর কসম, খানায়ে কাবার রবর কসম গইল্লাম। আল্লাহর কসম, আমার নাম অইলদে আল্লাহ পাকর দরবারর মইধ্যে আব্দুল আজিজ। আঁর নাম কি? আল্লাহর দরবারত আঁর নাম কি? আব্দুল আজিজ। ইয়ো আবু লাহাবর মায়ে লেইক্কে নাম, কুনিয়ত লেইক্কে দে আবু লাহাব। আবু লাহাবিন মানি উনর ঝিলকাওয়ালা। চেহারা উজু চা ন যাইতো, লেইড় উজু চা যার না, লেইড় উজু চা যার না। চোখ ন হরাই নিয়াম। আবু লাহাব এইল্লা সুন্দর আছিল দে, উনর ঝিলকার মতন আছিল, এহতাল্লাই আবু লাহাবে হঅদ্দে, আবু লাহাবর মা হঅদ্দে আঁর ফোয়া অইলদে উনর ঝিলকার ডইল্লা সুন্দর। আসল নাম অইলদে আবু লাহাবর আব্দুল উজ্জা। আসল নাম কি? দেহন নি দোস্ত আহবাব অল, মানুষ হইল্লা সুন্দর। ইন বুঝাইতাম চাইলাম দে, لوگ تعبیر کرتے ہیں معانی، لوگ تعبیر کرتے ہیں معانی، محبت دل کو کہتے ہیں کہانی۔ আঁই ওয়াজ গরিদ্দে নঅ, আঁই অনরারে আনিদ্দি, কি হইতাম চাইদি? মানুষ দেখতে বউত সুন্দর, ঢংঢোলর মইধ্যে আল্লাহু আকবার অভাব নাই। অভাব আছে না? আবু লাহাবর অভাব আছে না? আবু জাহেলর সৌন্দর্যর আল্লাহু আকবার হনো অন্ত আছে না? আবু জাহেল হইল্লা সুন্দর আছিল। আর দোস্ত আহবাব অল, আবু লাহাবর, আবু জাহেলর নাম তো আঁরা ন জানি, ইয়ান কুনিয়ত। আবু জাহেলর আসল নাম ছিল আবুল হেকম। কি আছিল? আবু জাহেলর আসল নাম কি? আবুল হেকম। অর্থাৎ বুদ্ধির হেডকোয়ার্টার, বুদ্ধিজীবী। আঁরার দেশত বুদ্ধিজীবী নাই নে হদুন, বুদ্ধিজীবী। আঁরার দেশত ঢাহার মইধ্যে বুদ্ধিজীবী কবরস্থান কেন নাই? ইন অনরা কিছু বুঝন না, বাঁশখালীর আওয়াম অলে। বুদ্ধিজীবী কবরস্থান মানি বুদ্ধিজীবী যুন মরে কবরস্থান ইয়ানত দফন গরে। যেদুক্কুন বুদ্ধিজীবী এই ফইয্যন্ত দফন গরি গিয়ে, উগ্গুয়ার মাথার মইধ্যে চুল নাই। উগ্গুয়ার মাথার মইধ্যে কি নাই? উগ্গুয়ার মাথার মইধ্যে কি নাই? ইয়ো যারা বুদ্ধিজীবী আছে, ইয়ো যারা নিজরে নিজে বুদ্ধিজীবী মনে গরে, আল্লাহর কসম গরি হইতে ঘুমাই, উগ্গুয়ার মাথার মইধ্যে কি নাই? কিয়া? চুল নাই কিয়া? চাই হঅ চাই। চাই না, আবার আঁর হুজুর আঁর হতা। আঁই ইবারে খেতাব ন গরি, ইবা আঁর খেতাবর বাইরে। ইবা বউত বড় আলেম। ইবার লগে আঁর তুলনা নাই, এত্তর আলেম। কিল্লাই? চুল নাই কিয়া? ইতারা দুর্নীতি চিন্তা গইত্তে গইত্তে ভালা হতা চিন্তা গরিবার সময় নাই, এতল্লাই চুল যাগই দি। এতল্লাই কি যাগই দি? এতল্লাই উগ্গুয়া বুদ্ধিজীবীর মাথার মইধ্যে কি নাই? হনো গোস্সা, ইয়ে হনো হেকারত গরি, ইয়ে হনো ছোড গরি দে ন ইতারারে। আচ্ছা, এইল্লা এক্কান গুরা দেশত্তুন যুদি 90 বিলিয়ন ডলার যুদি বিদেশত যাগই দি অয়, হুজুর হদুক্কুন? 90 বিলিয়ন, মিলিয়ন নয়, চাইয়ন, মিলিয়ন নয়, 10 লাখ 1 বিলিয়ন নয়, মিলিয়ন নয়, বিলিয়ন। এইল্লা এক্কান দেশর মইধ্যে রিজার্ভ থাকে দে 1 বিলিয়নত্তুন হম। 1 বিলিয়নত্তুন কি? এইল্লা 100তান দেশর রিজার্ভ। উদে আঁরার দেশর বুদ্ধিজীবী অলে, কর্মকর্তা অলে বাইরে ফাটাই দিয়ে দে। দেশ ইয়ান চলে কেনে? হ্যাঁ, ইয়ার ফরও হদ্দে আঁই 17 বছর দেশ চলাই দে, আঁত্তু যাগই ফরেদ্দে, আঁই হন লোকসান গরি আঁই হইন্নি। দেহন নি কেন মাসুম, কেন বেগুনা মাইয়াফোয়া, দেহন না বাজি, আঁরার প্রধানমন্ত্রী কি হর? আঁই 17 বছর দেশ চলাই যার গি দি, আঁর দোষ আঁই টের ন ফাই, আঁত্তু হন দোষ যাগই ফরে। درد دل کسی کو کہو، کوئی تو غمخوار نہیں، اے خدا تیرے سوا کوئی مددگار نہیں۔ দোস্ত আহবাব অল, হত্তুন গেইলাম দে, আবু জেহেলর নাম, আবু জেহেল ইয়ান মুসলমান অলে হইদ্দে। আল্লাহ পাকর কোরআন নাজেল অনর ফরে আবুল হেকমর নাম আবু জেহেল অইয়্যে। কোরআন নাজেল অনর ফরে। আল্লাহর পয়গম্বর, আল্লাহ পাকে হর, ও নবী, কোরআনর মতন কিতাব নাজেল অনর ফরও যুদি আবুল হেকমে টের ন ফাদ্দে, ইয়ান আল্লাহর কিতাব। বউত সুন্দর হতা, ওয়াজ, এইল্লা ওয়াজ না? আঁই গরি দে এইল্লা ওয়াজ না? উনিবা ফাল্লার না? অসুবিধা নাই। আঁই আইস্যুম, মইধ্যে মইধ্যে অনরার আইস্যুম। আঁর শুধু হুজুর গুটে আবুল হেকম, আবুল মানে কি হইলাম? বুদ্ধির হেডকোয়ার্টার, মারকাজুল হিকমা, অর্থাৎ ইতি বুদ্ধিজীবী, ইতি বড় বুদ্ধিজীবী অলর বুদ্ধিজীবী, বুদ্ধিজীবী অলর। আল্লাহ পাক যেত্তে কোরআন নাজিল গরের, সুবহানাল্লাহ। اقرأ باسم ربك الذي خلق، خلق الإنسان من علق. আর যেত্তে কোরআন নাজিল অওয়া আরম্ভ গরি, কোরআনরে যেত্তে আবু জেহেলে অবজ্ঞা গরের, কোরআনরে যেত্তে ফাত্তা ন দের, কোরআনরে যেত্তে ধরা ন দের, কোরআনরে কি ন দের? হনে ন দের দে? হনে ন দের দে? আবু জেহেলে যেত্তে কোরআনরে ধরা ন দের, আল্লাহ পাকে হদ্দে, নবী, হালিয়েত্তুন ফইজ্জন্ত তারা আবুল হেকম ন ডাইবা, তে অইলদে আবু জেহেল। তে অইলদে কি? জেহেলর, দোস্ত আহবাব অল, ইতে অইলদে নাদান, ইতার মতন নাস্তিক, ইতার মতন, আল্লাহু আকবার, দোস্ত আহবাব অল, বেআক্কল, ইতার মতন বেকুফ ডবাজি আর দুনিয়াত নাই রে, সুবহানাল্লাহ। ইতারে অনে আবুল হেকম ন ডাইক্যুন, ইতার নাম অইলদে আবু জেহেল। ইতার নাম অইলদে আবু জেহেল। আবু জেহেল মানে কি? অজ্ঞর বাবা, অজ্ঞর বাবা। যাই হোক, হতা লাম্বা অই যারগই। আঁই নহল হতা মুই যে দুজের গই যাই, আসল হতা হত হই মন্দরে। কি হইলে? দেখতে বড় সুন্দর। দোস্ত আহবাব অল, দেহন মইধ্যে হনো ডইল্যা বেহোয়াই নাই। ডগডলে বউত সুন্দর, জাহেরান বউত সুন্দর, লাম্বা টল ফিগার, আল্লাহু আকবার, দেইলে আল্লাহু আকবার, বউত মহব্বত লাগে। কিন্তু আল্লাহ পাকর দরবারর মইধ্যে এক ফাই বরাবর দাম নাই। একবার এক ফাই বরাবর। দোস্ত আহবাব অল, তুঁই ন দেহন না হযরতে বেলাল, সুবহানাল্লাহ। হইল্যা হালা ফাল্লার। এডে এইল্যা হালা উগ্গো আছে না ইয়া? বেলালর ডইল্যা হালা উগ্গো আছে না এডে? এডে যা বইস্যো, আর এ দেশত যা আছে, হালা বেক্কিন এক জাগাত জমা গইল্যেও আবু জেহেলর ডইল্যা হালা ন অইবো। আবু বেলালর মতন কি ন অইবো? হালা? বেলালর হালাইনরে যুদি এক ফাল্লাত রাহো, আর এডে ফার্মেসিত্তুন যা আইস্যে, আগে যা মুসলমান এডে আছে, ইতারা বেক্কুনর হালা যুদি এক ফাল্লাত দিলে, ইয়ার ফরও বেলালর হালাইন কি অইবো? ভারী অইবো। এই হালা। আহ! মসজিদ ইয়ানর নাম কি? ইয়ানর নাম কি? ন হয়, কি নাম? ডঁর গরি হস না ফুত, কেনা ডঁর গরি হস না, তুই বইস্যস কেনা, আঁর হাছে আয় তুই আঁর। বলগো? কি বলগো? আরে কি বলগো? আরে ইন বলগো ফিরগি নাকি? কি? বলগো বাজার জামে মসজিদ ন, ইবার মাইক আছে না? হউয়া আছে? মাতা ফরিবো, হ্যাঁ? চারগো দিন না ফরাইবো? শুধু দুয়ো? চারগো দন ফরিবো। দিক হোয়ান? উত্তর, দক্ষিণ, পূর্ব, ফশ্চিম, তই মাইক দুয়া কা, আর দুয়া দিবার তৌফিক নাই দে। এই যাই হক, মরক গই। আজান ইবা হদ্দুর ফুনা যায়? হদ্দুর ফুনা যায়? 1 মাইল? 1.5 মাইল? ফার্মেসি ফুনা যায় না? ও মারে ন যায় বলে। এত্তুন আজান দিলে, ইয়েত্তুন ইয়ে ফার্মেসি, ইয়েত্তুন দেহা যায় দে ফার্মেসি। ফার্মেসি যদি আর ঘর বাড়ি ন থাকে দেহা ন যাইবো? এইল্লা হাছা ন? ফার্মেসি দিলে ফুনা যায়। ও মারে, তইলে বঙ্গোপসাগরর হতা বাদ দঅ না, ফার্মেসি ফুনা যায়। এই বৈলগাঁও বাজারর মানুষ, বৈলগাঁও জামে মসজিদর ডৌদি ফ্যান্ডেলর মইধ্যে বইস্যন দে মানুষ, বেলালে বলে যেত্তে আজান দে, মদিনা শরীফ সামনে লই যেত্তে আজান দে, আল্লাহু আকবার, আল্লাহু আকবার। الفاظ معانی میں تفاوت نہیں لیکن، الفاظ معانی میں تفاوت نہیں لیکن، ملا کی اذاں اور، مجاہد کی اذاں اور۔ ও ভাই বন্ধু অল, মদিনা শরীফ যেত্তে সামনে লই বেলাল আজান দে, বেলালর আজানত্তে আজান ইবা বেশ হম আছে না? আছে না? আছে না রে বা? আছে না? আজান এক। কিন্তু আবার আঁরার দেশর মইধ্যে বেলালর আজানর লয় বেশ হম আজান উগ্গা আছে। আছে না নাই? আছে না? ইবা বেলাল মার্কা আজান ন, ইবা কি মার্কা আজান? আঁরে একদিন একজনে হঅদ্দে, হুজুর, অনরা বলে মসজিদত গেলে গিয়া নবীরে সালাম ন দন। আঁই হইদ্দে ভাই, নবীরে সালাম ন দে দে, এইল্লা পৃথিবী মানুষ নয়, হনো সৃষ্টি তো আল্লাহ সৃষ্টি ন গরে। আঁর নবীরে সালাম ন দে দে, এইল্লা হনো সৃষ্টি, খোদার কসম, আল্লাহর জমিনত সৃষ্টি ন অয়। বুঝাইত্তারি কি না হতা আঁই? আঁই বুঝাইত্তারি কি না? ইবা নবী, যিবারে গাছে সালাম দিতো, যিবারে বাঁশে সালাম দিতো, আল্লাহু আকবার, যিবায় মরা, দোস্ত আহবাব অল, আল্লাহু আকবার, জবহ হয়, গুয়া ফয় আঁরার দেশর মইধ্যে। আল্লাহর কসম, পয়গম্বরে ইশারা গরনর ফরে ফরে মরা গুয়া জিয়াতা অইয়েরে পয়গম্বর আল্লাহু আকবার সালাম দিয়ে। এই তো, হইল্লা নবী, আঁরার নবী যেন তেন নবী নয়। এ পৃথিবীর মানুষ, হতা লাম্বা অই যার গই, হতা ইয়ান হইতাম চাইলাম দে নয়। হযরত বেলাল যেত্তে মদিনা শরীফ সামনে লই আজান দে, হনে? মদিনা শরীফ সামনে লই আজান দে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ যেত্তে বলে হয়, আল্লাহর কসম, খানায়ে কাবার রবর কসম গইল্লাম। ও বৈলগাঁও জামে মসজিদর ডৌদি প্যান্ডেল গইজ্জন দে মানুষ, গম গরি ফুনো। আল্লাহর কসম, বেলালর আজান ইবা বলে আসমান জমিন ইন বেক্কিন ছেদ গরিয়েরে, ইন বেক্কিনরে ফাড়িয়েরে, আল্লাহর কসম, আল্লাহর আরশ আজিমত যাই আজান ফোঁছি যাইতো। হনে বলছে আজান? আল্লাহর আরশত। এ পৃথিবীর মানুষ শুনো, কি হর? বেলালে বলে আজান দিবার সময় দেখে না, ওষুধ দিতো তো নয়। হনো হারনে আশহাদু আন্না শিন ইবা ফুড়াইয়েরে হই ন জাইনতো। শিন কি? উমাইয়া ইবনে খলফে বালুর রেতর মইধ্যে আল্লাহু আকবার উনর উঅরে শোয়াই রাইক্যে দে। তরে তরে হষ্ট দিয়ে দে হযরতে বেলালরে। এক হতাল্লাই বলে আল্লাহু আকবার জিরফার মইধ্যে সমস্যা অইয়ে দে। এক হতাল্লাই বলে বেলালে আশহাদু আন্না হই ন যাইতো, আসহাদু আন্না হইতো। কি হইতো দে? আসহাদু আন্না। ইবা কি আসহাদু আন্না নাকি আশহাদু আন্না? আশহাদু আন্না। এ ভাইয়ল ফুনো, মুসলমানে যেত্তে হাজার হাজার লক্ষ লক্ষ মুসলমান অল যেত্তে অইয়ে, إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا. কি হর? লাইনে লাইনে মানুষ অল মুসলমানর। এহন মুসলমানর অভাব নাই। এহনো মুসলমানে পয়গম্বরর দরবারর মইধ্যে আল্লাহু আকবার দোস্ত আহবাব অল রিকোয়েস্ট গইজ্জে। নালিশ, নালিশর ডইল্লা গরি গিয়ে দেরি। ইয়ান নালিশ নয়। কিয়া? নবীর দরবারত নালিশ গরন ইয়ান বেয়াদবি বেতলা। নালিশ গরি গিয়ে দে নয়। এন এক্কানা রিকোয়েস্ট গরি গিয়ে দে, এক্কানা আরজি পেশ গরি গিয়ে দে। কি গরি গিয়ে দে? আর বড়র হাছে হইলে, হদ্দে আঁই এক্কা হুজুর অনর দরবারত এক্কা আরজ গইত্তাম চাই। এতল্লাই অনরা উকিলে হাকিমর হাছে আরজ গরে দে না হুকুম গরে দে? কি গরে দে? কি গরে দে? আরজি পেশ গরে দে, আরজি, আরজি, আরজি মানে ইবা হুকুম। হুকুম ইবারে বড় দে, এতল্লাই কি হদ্দে? আরজি। এতল্লাই কি হদ্দে? আরজি। আঁর নবীর দরবারর মইধ্যে আরজি পেশ গরের হনে? হনো উগ্গুয়া সাহাবি হঅর, ইয়া রাসূলুল্লাহ, আল্লার রহমতে আঁরা মুসলমান অলর অভাব নাই। হাজার হাজার নয়, লাখ তেদাদর মুসলমান অইয়্যি। অনে যুদি বেলালরে এক্কানা গরি লস্কর গরাইত ফাইল্লে ভালা অইবো ফল্লার। বেলালে আজান দে দে, আশহাদু আন্না হইত ন ফারে। বেলালে কি হইত ন ফারে? আশহাদু আন্না হইত ন ফারে। কি হয়? আশহাদু আন্না হয়। কি হয়? এ ভাই অল ফুনো, কেবার সাহাবি অলে হনো ন মাতি রই, হনো কিছু অবজেকশন ন দে। কি ন দে? ভেটো ন দে। ইয়ান তো হতা, ইয়ান কি ন দে? ভেটো ন দে। আল্লার পয়গম্বরে হঅর অসুবিধা নাই, এহন আল্লার রহমতে মুসলমান অলর মইধ্যে সুপার পাওয়ার গলাওয়ালা মানুষ অল আছে। হালিয়া ফজরত্তুন ফইয্যন্ত আর বেলালে আজান ন দিবো। নব মুয়াজ্জিন নিযুক্ত গর, মুয়াজ্জিন অলর উগ্গুয়া ইন্টারভিউ লঅ। ইন্টারভিউ লঅনর ফরে দোস্ত আহবাব অল, আল্লাহু আকবার, নব মুয়াজ্জিন নিযুক্ত অইয়্যে বলে। কিতাবত লেখেদ্দে, ফজরর মইধ্যে যেঁত্তে নব মুয়াজ্জিন আজান দিয়্যে, আল্লার কসম, মদিনা শরীফ বলে, আল্লাহু আকবার, ফঅর অই গিয়্যই। যেন মদিনা, এন আজান। চাই মদিনার আজান ইবা, ইন অইন্য ডইল্যা। ইবার উগ্গুয়া আলাদা, আলাদা রৌনক, আলাদা উগ্গুয়া টান আছে। আলাদা উগ্গুয়া কি আছে? অনে মদিনার আজান অইন্য না। মক্কার আজান অইন্য, মদিনার আজান অইন্য। মদিনার আজানর মইধ্যে উগ্গুয়া কি আছে? উগ্গুয়া মজা। এই মদিনাতে نہیں دو جہاں میں، نہیں دو جہاں میں مثالِ مدینہ۔ কি হঅর? نہیں دو جہاں میں مثالِ مدینہ، کیا ہی مبارک وہ شہرِ مدینہ۔ সুবহানাল্লাহ, কি হঅর? এ ভাই, তুই ন দেহো না। মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি ডইল্যা মানুষ। ফটিয়ার কুতুব নয়, ইবা সারা দুনিয়ার কুতুব। ইবা কি? ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি সারা দুনিয়ার কুতুব আছিল, বাংলাদেশর মানুষে চিনি ন ফারে দে। আল্লাহ পাকর দরবারর মইধ্যে হদ্দে না, جسے چاہے تو دے دنیا کی دولت، جسے چاہے تو دے دنیا کی دولت، ہمیں مستِ عبادت کر خدایا، نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، ہمیں مستِ مدینہ کر خدایا۔ সুবহানাল্লাহ, কেন হতা? কেন হতা? এই ভাইয়ল, ফেরমাইশের মানুষ অল, ও বইলগোয়া বাজারর মানুষ অল, আইজো বুঝাই ন ফাইল্লাম নাকি অনরারে? আঁই বুঝাইতে হষ্ট অর। আঁই দুর্ভাগ্য, ভাগ্যর পরিহাস, আঁই বুঝাই ন ফারির দে। আঁই বুঝাইতে আইতাম বুলি আল্লাহু আকবার মাটিয়ান ভরি ন যাইতো নে। আঁর জাগা ইয়ানর মইধ্যে যুদি মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি অইতো, দোস্ত আহবাব অল, বইলগোয়া বাজারর মইধ্যে আজিয়া আঁড়িবল্লাই জাগা থাইকতো না। মুফতি সাব হুজুর হদ্দে না, نہ امریکہ نہ لندن سے ہو الفت۔ আঁই এইলে ন অইলো, আঁই ইবার গোলাম। আঁই ইবার কি? আঁই মুফতি আজিজুল হকর কি? আঁই বাগান ইয়ানত্তুন বাইর অইয়্যি দে, আঁর বদ্ধ বাগান ইয়ানত্তুন বাইর অইয়্যি দে, ঠিক না বেঠিক? হাকিমুল উম্মত থানভী রহমতুল্লাহ আলাইহি এক্কান বড্ড সুন্দর হতা হঅর। ইয়া মাসর হ তারিখ, আজিয়া হ তারিখ? ইতার হইবে জানুয়ারি। কি হইবো দে? মানে ইয়ান আঁর হতা নয়, আঁর দামি মাইনষর হতা হইদ্দে। হযরত থানভী রহমতুল্লাহ আলাইহি হদ্দে, জানুয়ারিত্তুন বলে জানোয়ার অলে শুমার গরে দে, জানোয়ার অলে, জানুয়ারিত্তুন হনে হিসাব গরে দে, হনে হিসাব গরে দে? জানুয়ারিত্তুন মাস হিসাব গরে দে হনে? জানোয়ার অলে। আর মুহাররমত্তুন মাস হিসাব গরে দে মুহতারাম লোক অলে। আল্লাহু আকবার, কেন নুক্তা বয়ান নিজে দেইখ্যন নি? হযরত থানভী রহমতুল্লাহ আলাইহি। ও ভাইয়ল, হন্দি হইয়ুম, হতা মানুষ তো নাই। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি আঁরারে সবক দের, কি হর? ইয়া যদি আঁরার এহন ডিবির মাধ্যমে যদি আমেরিকার যদি হনিকিয়ার টিকিট এক্কান, হনিকিয়ার ডিবির মাধ্যমে যদি লটারি ফাদ্দে অয়, ইতে এডে বাজার রোডদি আঁড়িবার সত, ইতার ফঅর মুরিবে মেডিল্লা বাজিবো না উয়া? কিয়া? হদ্দে ওডা ফলাই ন গরিস, মানুষ চিনতে ভুল গরর, ফল্লার। আগামী সপ্তাহ যারগই দে আমেরিকা। হডে যারগই দে? হডে যারগই দে? হডে যাইবো দে? এ আল্লাহর বন্দার বান্দি, দুনিয়ার অবস্থা হত এইল্লা অইবো দে আঁরার মুফতি সাব হুজুর জাইনতো না জাইনতো। এ হতাল্লাই বুলি দোস্ত আহবাব অল, আঁরারে বড় সুন্দর গরি সবক দের, نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، ہمیں مست مدینہ کر خدایا۔ ও খোদা, আঁরে আমেরিকার কুত্তা ন বানাইয়ো, লন্ডনর। কিয়া ইয়াত্তুন বড় উগ্গা কি হঅ? মুফতি আজিজুল হক সাবত্তুন বড় উগ্গা ন যায় না আগে, ইবা হন ডক্টর ইকবাল, ইবা হন? ডক্টর ইকবালে হদ্দে খবরদার, এ পিএইচডি লন্ডন গরিন্নে অল, তোঁয়ারাও পিএইচডি গরিবল্লাই আইবা, আঁইও পিএইচডি গরিবল্লাই আইস্যি, আঁইও। خیرہ نہ کر سکا مجھے جلوۂ دانشِ فرنگ۔ সুবহানাল্লাহ, সুবহানাল্লাহ। কেনগরি ওয়াজ গইত্তাম। خیرہ نہ کر سکا مجھے جلوۂ دانشِ فرنگ، سرمہ تھا آنکھوں کا میرا خاکِ مدینۃ الرسول۔ সুবহানাল্লাহ। খোদা, আঁরে আমেরিকা লন্ডনর চাকচকিয়ায় আঁরে কাবু গরি ন ফারে। সুবহানাল্লাহ। লন্ডনর চাকচকিয়ায় আঁরে কি গরি ন ফারে? কি গরি ন ফারে? কিয়া? আঁর এবতেদায়ী তালিম বউত ভালা আছিল। আঁর এবতেদায়ী তালিম? আঁর এবতেদায়ী তালিম, আল্লাহু আকবার, মদিনার লয় সংযোগ আছিল। সুবহানাল্লাহ, কি আছিল? সুরমা মানি ইয়ান কি নয়? আঁরা সুরমা দি দি নয়, ইন অইত ফারে, কিন্তু সুরমা মানি ইয়ান নয়। আঁর এবতেদায়ী শিক্ষা নবীর শিক্ষা আছিল। আঁর এবতেদায়ী শিক্ষা। خیرہ نہ کر سکا مجھے، خیرہ نہ کر سکا مجھے جلوۂ دانشِ فرنگ، سرمہ تھا آنکھوں کا میرا۔ সুরমা মানে কি? আঁর এবতেদায়ী শিক্ষা। আঁর এবতেদায়ী কি? শিক্ষা। আঁরে আঁর বাফে মক্তবত ফাটাইয়্যে, আঁরে ব্র্যাক স্কুলত ন ফাটায়। বদল ঠিক নাই, মানে ঠিক নাই, ঠিক নাই হই দিয়ে ননে। কি হঅর? আঁরে আঁর বাফে মডেল স্কুলত ন ফাটায়, আঁরে আল্লাহু আকবার মডেলিং ন গরে, আঁরে নুরানি হানাত ফাটাইয়্যে। সুবহানাল্লাহ। خیرہ نہ کر سکا مجھے جلوۂ دانشِ فرنگ، سرمہ تھا آنکھوں کا میرا خاکِ مدینۃ الرسول۔ ও ভাইয়ল, হতা ইয়ান হইতাম চাইলাম দে, কেবার সাহাবি অলে ন মাতি রইয়্যে, হন্নান ন মাতি রইয়্যে দে, হতা ফরি গিয়ন গি হনো? হযরত বেলালর আজানর মধ্যে একটু সমস্যা আছে। কি আছে? আশহাদু আন্না ফুরাই হইন ন ফারে, আশহাদু আন্না ফুরাই হইন ন ফারে, আসহাদু আন্না হয়। আল্লাহু আকবার, দোস্ত আহবাব, লম্বা ঘটনা। আঁই ঘটনাত গেলে ওয়াজ হত গরি গিয়ুম। দোস্ত আহবাব অল ফুনো, যেত্তে ফজরত্তুন আজান শুরু অইয়্যে, আল্লাহর কসম গইল্লাম, খানায়ে কাবার রবর কসম গইল্লাম, মদিনা আলোড়ন সৃষ্টি অই গিয়্যে। আল্লাহু আকবার, মাইয়াফুয়া অলে ফইজ্জন্ত হোয়া হু গরের, ইয়ান অদদ অইয়্যে, আন্তর্জাতিক মদিনার মধ্যে আন্তর্জাতিক মুয়াজ্জিন আই গিয়্যে। সুবহানাল্লাহ, কি হঅর? আন্তর্জাতিক মদিনাত কি অইয়্যে? আন্তর্জাতিক, যেন মদিনা, এন আজান। যেন মদিনা, এন আজান। দুনিয়ার মানুষ বেক্কুন খুশি অই গিয়্যে। জমিন আলা বং কি অই গিয়্যে? জমিনত যুন আছে, বেক্কুন খুশি অই গিয়্যে। نه من تنها در این میخانه مستم، نه من تنها در این میخانه مستم، جنید و شبلی و عطار شد مست، ای لقای تو جواب هر سوال، ای لقای تو جواب هر سوال، مشکل از تو حل شود بی قیل و قال. علم ہے ابن الکتاب و عشق ہے ام الکتاب، علم ہے ابن الکتاب و عشق ہے ام الکتاب، علم سے پیدا سوال و عشق سے پیدا جواب۔ সুবহানাল্লাহ। শতানত্তুন এলমর অভাব আছিল নে বাবা? আছিল নে? আচ্ছা, শতানত্তুন যদি হনিক্কা এলম হম আছিল বুলি হইলে, ইতারা কাকে মুআল্লিমুল মালায়েকা, মুআল্লিমুল। আচ্ছা, ইবা আঁরার রইতে সইতে হালকুল্লা বাদাইম্মেস উস্তাদ নঅ, ইবা উস্তাদ হার? ফেরেশতা। মুআল্লিম মানি উস্তাদ, মুআল্লিম মানি উস্তাদ, মুআল্লিমুল মালায়েকা মানি কি? ফেরেশতা অলর উস্তাদ। আল্লাহ পাকে হঅদ্দে আদমরে সইজদা গরো। কি হইয়্যে শতানে? কেন? প্রশ্ন আইগিয়ে না? کیا؟ أنا خير من آدم. সুবহানাল্লাহ। হনে হঅদ্দে? ইবলিসে হঅদ্দে আঁই আদমত্তুন ভালা। ইন, আঁই আদমত্তুন ভালা হঅদ্দে ইন এলম আছিল দে, নাকি এলম নঅ আছিল দে? হারা হাল্লই, হুজ্জত গরেদ্দে হাল্লই, দলিল দেদ্দে হাল্লই? আল্লাহ পাকরে হঅদ্দে, খোদা, তোঁয়ার দরবারর মইধ্যে ইনসাফ নাই দে না? আঁই কেন আদমরে সইজদা গইর্গুম, أنا خير من آدم, আঁই তো আদমত্তুন ভালা। কেন? خلقتني من نار وخلقته من طين. অনে তো আঁরে আগুন দি বানাইয়্যোন। আদমরে বানাইয়্যোন দে কি দিয়েরে? আদমরে বানাইয়্যোন দে মেডি দি, তই মেডি বড় না আগুন বড়? আগুনর স্বভাব অইলদে উঅর মিক্কা যন গই। আগুনর স্বভাব, মেডির স্বভাব অইলদে নিচর মিক্কা যন। মেডির স্বভাব অইলদে, আঁই উঅর মিক্কা জিনিসে কেনে নিচর মিক্কা জিনিসরে সইজদা গরিগুম, ইয়ান তো আল্লাহু আকবার, আকলর হেলাফ। ইন আকলর হেলাফ হঅদ্দে ইন এলম আছিল দে না নঅ আছিল দে? এলম বেশি আছিল দে, এ হতাল্লাই আল্লাহর বন্দা অলে হঅদ্দে, علم ہے ابن الکتاب، عشق ہے ام الکتاب۔ علم ہے ابن الکتاب، عشق ہے ام الکتاب۔ علم سے پیدا سوال، عشق سے پیدا جواب۔ আল্লাহু আকবার, আদম আল্লাহর আশেক আছিল। সুবহানাল্লাহ, আল্লাহর কি আছিল? আশেক আছিল। এ হতাল্লাই দোস্ত আহবাব অল কি হঅর, গুন্দুম গুলা হঅনর ফরে কি হঅর, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ও খোদা, সারেন্ডার গইল্লাম। এশকয় সারেন্ডার গরে, এশকয়, এশকয়। এলমে দলিল দে, এলমে। علم ہے ابن الکتاب، عشق ہے ام الکتاب۔ علم ہے ابن الکتاب، عشق ہے ام الکتاب۔ علم سے پیدا سوال، عشق سے پیدا جواب۔ আদম আল্লাহর আশেক আছিল, আল্লাহর কি আছিল? এ হতাল্লাই সারেন্ডার গরে, ربنا ظلمنا। ও খোদা, জুলুম অই গিয়ে, বউত ভুল অই গিয়ে, ক্ষমা গরি দঅ, বউত বড় বেয়াদবি অইয়ে, গুস্তাহি অইয়ে, অনর দরবারর মইধ্যে ঠার নঅ ফাই, অনে ক্ষমা গরি দিয়ন। শতানে ক্ষমা চাইয়ে না? আবারে মা, হতা এক্কান মনত রাকি দে। মুসা আলাইহিস সালাম বলে আল্লাহর লয় হতা হইতো যার। হাল্লয়? মুসারে কি হয়? কলিমুল্লাহ। মুসারে কি হয়? লা ইলাহা ইল্লাল্লাহ। মুসা কলিমুল্লাহ গেইয়্যোই। ঈসা রুহুল্লাহ গেইয়্যোই। নূহ নজিউল্লাহ গেইয়্যোই। ইন বেগ্গুন যাইবোই। উগ্গা থাইবো দে মুহাম্মদুর রাসূলুল্লাহ। মুহাম্মদুর রাসূল কিয়ামত যাইবো না হনো? না। এ বলগাঁও বাজারর মানুষ শুনো, মুসা আলাইহিস সালাম যেত্তে আল্লাহর লয় হতা হইতো যার, হডে যার দে? কুহে তুর, হডে যার দে? তুর ফাআরর মইধ্যে শয়তান দোস্ত আহবাব অল বিনসাই শুরু গইজ্জে বলে, ইন যার গই গরের দিয়া, শয়তানে কি গরের দে? মুসা আলাইহিস সালামরে সালাম দি হর, মুসা, তুঁই আঁরে চিন্নো না? من أنا? আঁরে চিন্নো না হন? হদ্দে, তোঁয়ারে হত্তুন চিন্নুম? এন তুঁই উগ্গুয়া, আঁই এন মানুষ দেখির চেহারা, হদ্দে আঁই এন তেন মানুষ নয়, তুঁই যেন মানুষ বুঝর এন মানুষ নয়। أنا إبليس। আঁই অইলাম দে হন? আঁই হন? আঁই ইবলিস। ও মারে। মুসা আলাইহিস সালামে হদ্দে, এত্ত ঝারগুয়া, মনে মনে হদ্দে রে, সামনাসামনি হইত্তারে না, এত্ত ঝারগুয়া। তুই তোরে হদ্দে ইবলিস, আঁরা তোত্তুন ফানা চাইতে হত্তিন, হনে হদ্দে? মুসা আলাইহিস সালাম। তই তুঁই কিল্লাই আঁর মাঝদি থিয়াইয়ো দে, আঁই তো মৌলার লয় দেহা গইত্তাম যাইর। হ্যাঁ, হার লয় দেহা গইত্তাম যাইর দি? মৌলার লয় সাক্ষাৎ গইত্তাম যাইর, হতা হইতাম যাইর, দেহা তো ন অইবো, এনে হতা অইবো দে, কি অইবো দে? হতা অইবো দে, দেহা ন অইবো, অসম্ভব। মুসাত্তুন আল্লাহ পাকর লয় দেহা গরনর মতন পাওয়ার নাই, আল্লাহ পাকে এদ্দুর পাওয়ার ন দে। একমাত্র পাওয়ার দিয়ে দে মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহর লয়, মুহাম্মদর লয় দেহা গরিবার আল্লায় মুহাম্মদরে স্পেশাল পাওয়ার দিয়ে, ঠিক না বেঠিক? আর হনো নবীরে পাওয়ার দিয়ে না? না। তো কি? হদ্দে, আঁত্তুন গম অই যাইতো মনে হর। দেখন নি? হনে হদ্দে? হনে হদ্দে? ইবলিসে হদ্দে, আঁত্তু কি অই যাইতো মনে হর? গম অই যাইতো মনে যাইতো হর বুলি হর। এন সময় মধ্যে মুসা আলাইহিস সালাম নরম অই গিয়ে, হদ্দে মারে, মাটি দিতে যদি গরম গরিত্তারি, তইলে আর দুনিয়াত হনো সমস্যা নাই। আর হনো হজ্জি আছে না রে? শয়তান গম অইলে আর ডিস্টার্ব গরিবল্লা আর কেউ আছে না? তো শয়তান গম অইলে ভালা হতো না তই? তো ভালা অইতে অসুবিধা কি? আল্লাহর দরবারত তো ভালা অইতে সমস্যা নাই। হন না, আল্লাহর কেন সমস্যা আছে? বউত বড় ঝারগুয়া, হত্ত ঝারগুয়া, এই জন্য উঠি না। علم ہے ابن الکتاب و عشق ہے ام الکتاب۔ علم سے پیدا سوال و عشق سے پیدا جواب۔ হদ্দে কি সমস্যা? হদ্দে আল্লাহত্তুন ফুছার লইয়ো তুঁই, তোঁয়ার লয় তুঁই হতা হইতে পারতো না। ফথম মিদ্দে আঁরে লক ফাইয়ো বুলি হইবা। হারে, হারে? ইবলিসরে লক ফাইয়ো বুলি হইবা। আল্লাহরে ফুছার লইবা, আঁই হনো ভালা অনর রাস্তা আছে না? আঁই হনো ভালা অনর? আর ভালা অনর হনো সুযোগ আল্লাহ পাকর দরবারত আছে না ফুছার লইয়ো। আঁই তোঁয়ার লাই থিয়াই থাইক্কুম, যতন ফইয্যন্ত তুঁই ন আইয়ো, এতন ফইয্যন্ত আঁই সইত্তাম নয়। এই জাগার মইধ্যে থিয়াই থাইক্কুম। মুসা আলাইহিস সালাম আল্লাহ পাকর লয় যেত্তে মোকালামা শুরু অইয়্যে, হতাবার্তা যেত্তে শুরু অইয়্যে, আল্লাহু আকবার, দোস্ত আহবাব অল, কমবখত ইবলিসর হতা ফরি গিয়্যই। আইজ এই বয়সর মইধ্যে বলে হযরত মুসাত্তুন ইয়াদ ফরি গিয়ে। ও খোদা, হতা তো এক্কান রই গিয়্যই। হতা তো এক্কান। আচ্ছা, আল্লাহর লয় হতা হদ্দে রে, এই কুজারার হতা হইবার সময় আছে না মুসা আলাইহিস সালামত্তুন? ও খোদা, হতা তো এক্কান রই গিয়্যই। আল্লাহ, আচ্ছা, আল্লাহ জানে না জানে? আল্লাহ জানে না? জানে না? জাননর ফরও হদ্দে কি হতা? দেখন নি, ইন অইলদে আশেক মাশুকর খেলা। কি হতা? হদ্দে খোদা, ইবে সময় ইবলিসর দেহা অইয়্যে। ও মারে, হার দেহা অইয়্যে দে? ইবলিসর দেহা অইয়্যে, তো কি হইয়্যে দে? ও খোদা, ইবলিসে ফুছার লইয়্যে দে, ভালা অনর হনো রাস্তা আছে না? ইতে যুদি একজন ভালা অই যার গই দি অয়, তইলে তামাম দুনিয়ার মানুষ তো বেশিরভাগ ভালা অই যাইবোই। ইতে ভালা অইবার রাস্তা তো আর ইতারে হনো ভালা গরিবার হনো দরবারর মইধ্যে হনো রাস্তা আছে না? রাস্তা তো ভেরি ইজি। রাস্তা? Way very easy. Way? রাস্তারে ওয়ে হয় ইংলিশে। রাস্তা তো একবারে ইজি। কিন্তু তুঁই যাই হঅ গই, একবারে ইজি বুলি হইয়ো। কি রাস্তা? ইবলিস শয়তান কিল্লাই অইয়্যে দে? শয়তান ইবলিস কিল্লাই অইয়্যে দে? আদমরে সইজদা ন গরনর হারনে। আল্লাহ পাকে হঅর মুসা কালিমুল্লাহরে, ও মুসা, যে আদমরে সইজদা ন গরনর দ্বারা লানতর বোরহা কিয়ামত ফইয্যন্ত লাই তার গলাত ঢুকাই দিম। জিয়াতা আদমরে তো সইজদা ন গরে, মুর্দা আদমর কবরত যাইয়েরে যুদি সইজদা ইবা কজা গরে দে অয়, কি গরে দে অয়? জিয়াতা থাকতে তো ন গরে। মারা আদমর কবরর মইধ্যে যাইয়েরে যুদি সইজদা ইবা দিয়ে দে অয়, আমি আল্লাহ জালাল ও কাহারিয়তর কসম গইল্লাম, শয়তান ইবলিসরও আঁই ক্ষমা গরি দিয়ুম। সুবহানাল্লাহ। আঁই ইবলিসরে যুদি মরা আদমর কবরত উগ্গা সইজদা দিলে, আঁই মাফ গরি দিয়ুম। মুসা আলাইহিস সালাম খুশি নাচের, কি হর? شاد باش ای دل که فردا بر سر بازار عشق، شاد باش ای دل که فردا بر سر بازار عشق، وعدهٔ قتل است گرچه وعدهٔ دیدار نیست. খুশি অই যাগই। আইজো শয়তান ন দেখে, নাচের দে, হনে? মুসা কলিমুল্লাহ খুশি নাচের, কি হর? এইল্লা আসান নুসখা কেন আল্লাহ পাকে ইবলিসল্লাই দিয়ে, ইবা আসান, আসান ফরিগের। ফরিগের ইবা কি? আসান। ইয়াত্তুন বলা, ইয়াত্তুন আসান, ইবা তখন কঠিন আছে না বো? মুসা আলাইহিস সালাম খুশি নাচি নাচি আইয়ের, ইবলিস থিয়াই রইয়ে। ইবলিস ফুছার লর, ও মুসা, তোঁয়ার খোদায় আঁল্লাই কি নুসখা, কি তজবিজ গরিগিয়ে, কি নুসখা দান গরিগিয়ে, আল্লাহু আকবার, কি ওষুধ দিয়ে? এ হতা হনর ফোঁয়ারে ফোঁয়ারে মুসা আলাইহিস সালামে হর, شاد باش ای دل که فردا بر سر بازار عشق، وعدهٔ قتل است گرچه وعدهٔ دیدار نیست. তুই তো হনো হাম ন গরস বালা। আল্লাহর লয় দেহনর মতো হনো হাম ন গরস। যা, আল্লাহ পাকে এক্কান আসান নুসখা বয়ান গরিগিয়ে। উগ্গা আসান তরিকা তোল্লাই বাতাইয়ে, তুই গম অইত ফারিবি, ভালা অইত ফারিবি। লানতর বোরহা তোর মাথাত্তুন আল্লাহ পাকে লই ফেলাইবো বলে। ফারিবি নি চা গই, যে জিন্দা আদমরে সইজদা গরি ন ফারস, মুর্দা আদমরে হনো তুই উগ্গা সইজদা দিত ফারিবি না? সুবহানাল্লাহ। ইবলিসে কি জোয়াব দিয়ে হইত ফারে না? হদ্দে, এতদিন বাদে হতা হতা কেন হদ্দে না? জিন্দা আদমরে সইজদা ন দি দে, মুর্দা আদমরে সইজদা দিয়ুম ফান লাগে। জিয়াতা আদমরে সইজদা ন গরি। হারে? জিয়াতা আদমরে কি ন গরি? সইজদা। ইতি ইন যারগই ইন গরদ্দে এলম আছিল দে, নাকি এলম ন আছিল দে? এ হতাল্লাই আল্লাহর আশেক অলে কি হর, কি হর? علم ہے ابن الکتاب و عشق ہے ام الکتاب۔ علم ہے ابن الکتاب و عشق ہے ام الکتاب۔ علم سے پیدا سوال و عشق سے پیدا جواب۔ ও ভাই বন্ধু অল, হতা ইয়ান হইতাম চাইলাম দে। শয়তান বড় আলেম আছিল, শুধু আলেম আছিল দে নয়, আলেম অলর আলেম আছিল। আলেম অলর, বাংলাদেশর নয়, পৃথিবীর আলেম অলর এলমরে যুদি এক ফাল্লাত দেয়া যাদ্দে অয়, কমবখতে ইবলিসর এলমরে যুদি এক ফাল্লাত দেয়া যাদ্দে অয়, এলম হন্নান বারি অইবো? ইবলিসর এলম বারি অইবো। কিন্তু এলম আছিল দে, আল্লাহর লয় এশক আর পিয়ার মুহাব্বত ন আছিল, ঠিক না বেঠিক? এ ভাই অল ফুনো, হতা লাম্বা অই যার গই। নব মুয়াজ্জিনে যেত্তে মদিনার মধ্যে যেত্তে আজান দিয়ে, ওরে বাপ রে বাপ। আলোড়ন সৃষ্টি অই গিয়ে। কি অই গিয়ে? কি অই গিয়ে? আঁরার দেশত তো আলোড়ন সৃষ্টিকারী বক্তা। ন হয় না? বউত কিয়া? মদিনার মধ্যে বলে আলোড়ন সৃষ্টি অইয়ে। মদিনা যেন আন্তর্জাতিক, মুয়াজ্জিনও আন্তর্জাতিক অইয়ে। অদে হাড্ডাহাড্ডি অইয়ে, মাইয়াফুয়া অলে ফইজ্জন্ত খুশি অই গিয়ে। অ খোদা, এতদিন বাদে কেনে মদিনার অদে শায়ানে শান মজিন মুয়াজ্জিন আনি দিয়ন, এন মুয়াজ্জিন আনি দিয়ন দে, আঁত্তুন লাগেদ্দে মদিনার জমিন ফইজ্জন্ত খুশি অইয়ে। ফজরর আজান দিয়ে, জোহরর আজান দিয়ে, আসরর আজান দিয়ে, মগরিবর আজান দিয়ে, এশারর আজান দিয়ে। দোস্ত আহবাব অল, ফাঁচ ওয়াক্ত আজানর ফরে আল্লাহ পাকে বলে আমার নবীর দরবারত, আল্লাহু আকবার, জিব্রাইল আমিনরে ফোঁছাই দিয়ে। ও জিব্রাইল, আঁর নবীর দরবারত যঅ। কাফের অলে কি একেবারে হামলা গরি মুসলমান অলরে খতম গরি দিয়ে না? মদিনা কবরস্থানর ডইল্যা বই রইয়ে। আহ! اے لقای تو جواب ہر سوال، اے لقای تو جواب ہر سوال، مشکل است و حل شود بہ قیل و قال۔ رہ گیا رسم اذاں، روح بلالی نہ رہی۔ رہ گیا رسم اذاں، روح بلالی نہ رہی۔ فلسفہ رہ گیا، تلقین غزالی نہ رہی۔ الفاظ و معانی میں تفاوت نہیں لیکن ملا کی اذاں اور، مجاہد کی اذاں اور۔ ও জিব্রাইল, আঁর নবীর দরবারত যঅ, মদিনা কবরস্থানর ডইল্যা নিস্তব্ধ গরি অইয়্যে, একবারে রিজার্ভ গরি অইয়্যে। মদিনার মধ্যে আজান ন ফরের কাম। এ হতার বার্তা লই যেতে বলে জিব্রাইল আমিন আল্লাহর পয়গম্বরর দরবারত আইস্যি। ও দোস্ত আহবাব অল, পয়গম্বররে সালাম দিয়েরে, আর দোস্ত আহবাব অল, মাঝদি এক্কান হতা হই যাইর গই। আল্লাহ পাকর দরবারত্তুন জিব্রাইল হনো পয়গম্বরর দরবারত একবার আইস্যে দে জীবনত। হবার? হনকিয়ার দরবারত 10 বার, হনকিয়ার দরবারর মইধ্যে 100 বার। আল্লাহর কসম, আমার নবীর দরবারর মইধ্যে বলে 23 বছরর মইধ্যে জিব্রাইল 24,000 বার আইস্যে। হাজার বার? 24,000 বার দরবারে রিসালতর মইধ্যে আইস্যে জিব্রাইলর মতন মেরে ফেরেশতা অলর সম্রাট। সুবহানাল্লাহ। কেন হতা? ফোয়ার মুত হোয়া হোয়া লাগে না তোত্তুন? ইতা ন ফদ্দা ইজু দেখা গরিবো বাগ ন জিনতে। হত্ত নবীর উম্মত অইয়ো ফল্লার। আঁই হইদ্দে নয়, আল্লাহর নবীয়ে হদ্দে, যেতন ফইয্যন্ত আঁই বেহেশত উদ্বোধন ন গরি। সুবহানাল্লাহ, সুবহানাল্লাহ, বড় আলেম আছে, এর ভুলে হই দিবো বাজি। যতন ফইয্যন্ত আঁর দ্বারায় আল্লাহ পাকে বেহেশত উদ্বোধন ন গরে, এতন ফইয্যন্ত হনো পয়গম্বর বেহেশতত যাই ন ফারিবো। যতন ফইয্যন্ত আঁর উম্মত বেহেশতত ন যায়, এতন ফইয্যন্ত হনো পয়গম্বরর উম্মত বেহেশতত যাই ন ফারিবো। কেন হতা? কেন হতা? কেন হতা? ইন খুশি অন ন ফরিবো না? আল্লাহ পাকে হত্ত নিয়ামত দিয়ে, আঁর ডইল্যা মাইনষে নয়, আল্লামা আলুসির মতন মুফাসসিরে হদ্দে, নিয়ামত, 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 নিয়ামতর অন্ত নাই। এতিক্কিন নিয়ামত আল্লাহ পাকে আঁরে দে অনরে দিয়ে দে আঁই গনি ফরি শেষ গরি ন ফাইরগম। وإن تعدوا نعمة الله لا تحصوها। আঁই হইদ্দে নয়, আল্লাহ পাকে হদ্দে তিন নিয়ামত তোঁয়ারে দাঁড়ে দিয়ে, আঁই বলে আল্লাহর দিয়া নিয়ামত, আল্লাহু আকবার, গনি ফরি শেষ গরি ন ফাইরগম। মাইয়াফুয়া উগ্গুয়া বলে হদ্দে, আঁই 2-4 কোটি টিয়ার মালিক। মাইয়াফুয়া উগ্গুয়া হদ্দে, মাইয়াফুয়া উগ্গুয়া ফেরেশ খাইয়ে মাইয়াফুয়া, এনে টিয়া আছে মাইয়াফুয়া ন। হদ্দে আঁই বলে 2-4 কোটি টিয়ার মালিক। হদ্দে মারে হনো দুধ হনো মাইনষে উন নি, হদ্দে কেন? হদ্দে উডে আঁর দুয়ো কিডনি আছে দে, উন আঁই 2 কোটি টিয়া দিম না, দুয়ো কিডনি 2 কোটি টিয়া ন না। তোঁয়ার আল্লাহ উগ্গুয়া লিভার দান গরি দে। কিডনি ট্রান্সফার গরা যায়, লিভার ট্রান্সফার গরা যায় না? না। এই লিভার ইবা তুঁই 100 কোটি টিয়া দি দিবা না হনো? আল্লাহ দিয়ে অক্সিজেন ব্যবহার গরদ্দে। করোনার সময়ত অক্সিজেনর অভাবে তোঁয়ার, আল্লাহু আকবার, দোস্ত আহবাব অল, কৃত্রিম অক্সিজেন দি বাঁচাইয়ে দে, ঠিক না বেঠিক? আল্লাহ পাকে যে অক্সিজেন ঢেলিয়া আঁরা আল্লাহ পাকে আঁরা ব্যবহার গরির, অক্সিজেনর লাই যুদি উগ্গুয়া আঁরার মিটার দেদ্দে অয়, আঁরার হামাই, আঁরার জাগা জবিন বেক্কিন বেচিলেও আঁরা মিটারর টিয়া দিত ফাইত্তাম না। ফাইত্তাম না। এ ভাইয়ল, হতা লাম্বা অই যারগই, হতার নাম লতা। আঁরা দেশ ন হয় না হতার নাম। আঁই হইদ্দে নয়, আল্লামা আলুসির মতন মুফাসসির হদ্দে, আল্লাহ পাকে আঁরারে যেতিক্কিন নিয়ামত দান গইজ্জে বলে, নিয়ামত, নিয়ামতর অন্ত নাই। বেক্কুনত্তুন বড় নিয়ামত আঁরারে অনরারে শেষ এবং শ্রেষ্ঠ নবীর উম্মত বানাইয়ে দে। আল্লাহর কসম গইল্লাম, ইয়াত্তুন বারা বড় নিয়ামত আর অইন্যে রে? আর অইত ফারিবো না, ইয়াত্তুন বড় নিয়ামত। ইন বুঝি বুঝি হল্লা লড়দ্দে, ন বুঝি হল্লা লড়দ্দে, নাকি ছঅলর ডইল্যা হল্লা লড়দ্দে? হে ছঅল উগ্গা আছিল দে বলে, ইতি বানি শব্দ উগ্গার মানি জাইনতো। হদ্দে আঁর ছঅলে ফার্সি ভাষা জানে। কি জানে? আর তোঁয়ারা হদ্দে আশ্চর্য। তোর ছঅলে কেনে ফার্সি জানিবো? হদ্দে না। ইবা আঁর উগ্গা তালিমি ইয়াফতা, আঁর উগ্গা শিক্ষিত ছাগল। হানসায় ধরি মতো হদ্দে মে। দর মানি মে, দর মানি, হঅ দেইক্কোন না, দর মানি মে, হই ফেলাইয়ে দে। এরে দিয়ে দে হান্দাত লারিয়েরে হদ্দে, হ্যাঁ, কিছু ন জানি। তে ইয়ো তো হল্লা লারিলে ন অইবো। ইন বুঝা ফরিবো হতা ইন। হতার মোশাং বুঝা ফরিবো। হতার ভিতরে যাই বুঝা ফরিবো। আন্দিলে হাম ন অইবো। ও ভাই, অল আঁর ডইল্যা, অনর ডইল্যা মানুষ নয়। পীরানে পীর আব্দুল কাদের জিলানীর ডইল্যা বড় পীর হনো, বড় মুর্শেদ হনো আর ফা যাইবো না। মুর্শেদ অলর মুর্শেদ, মুর্শেদ অলর, পীর অলর পীর, গুরু অলর গুরু, অলি অলর অলি। আর কি হঅর? وأقدامي على عنق الرجال। হঅর যার গর্দনত আঁর ঠ্যাং ন ফরে ইতে অলি অই ন ফারিবো। হঅন্নি? হনে হদ্দে? হনে হদ্দে? আব্দুল কাদের জিলানী হদ্দে, আঁর ঠ্যাং যার গর্দনত ন ফরে ইতে অলি অই ন ফারিবো। এন সম্বন্ধে বলে খাজা আজমিরি হদ্দে, আঁই অনর ঠ্যাং ন দিলাম আঁর গর্দনর মইধ্যে। এ হত্তর অলি দেহন না। ইয়াত্তুন বড় অলি আর অইত ফারিবো না? ইয়াত্তুন বড় অলি আছে না আব্দুল কাদের জিলানীত্তুন? আব্দুল কাদের জিলানী হদ্দে, আঁত্তুন মনে হদ্দে খুশি নাচিবার লাই। যাত্রার হতা হইলে তো বিশ্বাস ন গরিবা। রইত্তে সইত্তের হতা হই লাভ আছে না? আব্দুল কাদের জিলানীর মতন মানুষে হদ্দে, আঁত্তুন মনে হদ্দে খুশিয়ে নাচিবার লাই। আঁত্তুন মনে হদ্দে খুশিয়ে। হনো কিয়া ফুছার লর, কিল্লাই নাইস্তো মনে হদ্দে? আব্দুল কাদের জিলানী হর, ناز ہے عطا پر غلامانِ مصطفیٰ، تو ہم کو نبی دیا، تو فخر البشر دیا۔ শেষ, ওয়াজ শেষ। কি হর? অ খোদা, আঁত্তুন মনে হদ্দে অনর ওই আতিয়ার উঅর, ওই নিয়ামতর উঅর, আঁই কি গরি নাচি, খুশিয়ে নাচিতাম, খুশিয়ে কি গইত্তাম, নাচিতাম। হন নিয়ামত? تو ہم کو نبی دیا، تو فخر البشر دیا۔ আর নবী দিয়ন দে দিয়ন, এবারে শেষ দিয়ন দে। যিবার নাম আল্লাহত্তুন হনদিন জুদা ন অইবো। সুবহানাল্লাহ। মুহাম্মদুর রসুল হনদিন জুদা অইবো না আর? আদম জুদা অই গিয়ে, আইস্যে গেইয়ে, নূহ আইস্যে গেইয়ে, শীষ আইস্যে গেইয়ে, ঈসা আইস্যে গেইয়ে, মুসা আইস্যে গেইয়ে। কিন্তু আল্লাহ পাকর লয় যেদিন্নাত্তুন মুহাম্মদর লয় লাইগ্যে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। অনে ওয়াজর ফরে গনন গই, লা ইলাহার মইধ্যে 12উয়া হরফ আছে। হইবো? মুহাম্মদুর রাসূলুল্লাহর মইধ্যে 12উয়া হরফ আছে। লা ইলাহার মইধ্যে হনো ডইল্যা নুক্তা নাই, মুহাম্মদুর রসুলর মইধ্যে হনো নুক্তা নাই। 24 ঘন্টার ভিতর এখলাসর সহিত অনে যদি একবার ফইরগন দি অয়, আল্লাহর কসম, খানায়ে কাবার রবর কসম গইল্যাম, আল্লাহ পাকে হদ্দে 24 ঘন্টার গুনাহ আমি আল্লায় আমার নবীর কলমার বদৌলতে ক্ষমা গরি দিয়ুম। সুবহানাল্লাহ। হতা লাম্বা অই যার গই, কি হইতে চাইলাম দে? ও জিব্রাইল, মদিনা কি কবরস্থান অই গিয়ে কি অবস্থা, বাইর কেন? ঠান্ডা কা? আগে বরফ অই গিয়ে কি? সাগর দরবারে রিসালতত ফইছি আই। দেহে দে আছে মদিনা। বরাবর ঠিক আছে। ফুছার লর, গো আল্লাহর নবী, অনরে আল্লাহ পাকে সালাম দি এক্কান হতা ফুছার লইয়ে। মদিনা শরীফ নিস্তব্ধ গই রইয়ে, কবরস্থানর ডইল্যা ঠান্ডা গই রইয়ে। মদিনাত্তুন হনো ডইল্যা সাড়া শব্দ উনা ন যার, এডে মদিনা শরীফত আজান বন্ধ অইয়ে নাকি? হনে হদ্দে? آشکارا ملت و مذهب جداست، آشکارا ملت و مذهب خدا۔ এ পৃথিবীর মানুষ, ও নবী, মদিনা শরীফ নিস্তব্ধ কিয়া রইয়ে? আচ্ছা, নিস্তব্ধ রইয়ে না নাকি আলোড়ন সৃষ্টিকারী মুয়াজ্জিন আজান দের? আলোড়ন সৃষ্টিকারী মুয়াজ্জিন আজান ন দের না? মানুষ বেক্কুন ফঅল খুশি, ফঅল অই গিয়ে দে না, নতুন মুয়াজ্জিন ফাই, ইয়া কি নিজাম না নাকি উরুস তুলি দে? কিন্তু আল্লাহ হদ্দে নিজাম কা? আল্লাহ হদ্দে, নিজাম কা? আল্লার নবী মুচকি মারি আঁসের। ও জিবরাইল, কি হইতে লাইগ্গো? যেই নব মুয়াজ্জিন, আজিয়া ফজর ফইয্যন্ত মদিনার মইধ্যে উগ্গা কুলাকুলি শুরু অইয়্যে, আজাজি শুরু অইয়্যে, মদিনা খুশি অইয়্যে, মরতফুয়া অল তো খুশি অইয়্যে দে, মাইয়াফুয়া অল খুশি অইয়্যে, এইল্লা আজান মদিনা শরীফত আর ন ফরে। মদিনা যেন ইন্টারন্যাশনাল এক্কান, আল্লাহু আকবার, জাগা, ইন্টারন্যাশনাল জাগার বলে ইন্টারন্যাশনাল আজান অইয়্যে। অনে হইতে লাইগ্গন দে নিজে আফ। অনে হইতে লাইগ্গন দে নিজে আফ। এ হতা হঅনর ফোঁয়ারে ফোঁয়ারে জিবরাইলে হঅর, أي لقای تو جواب هر سوال، أي لقای تو جواب هر سوال، مشکل است و حل شود بی قیل و قال. ও নবী, ঠার ফাইয়্যি, বেলালে আজান ন দেত্তে অইলে নব মুয়াজ্জিন নিযুক্ত অইয়্যিম। ও নবী, অনে হইত ফারন না, অনে হইত ন ফারন ফল্লার। বেলালে যেত্তে মদিনা শরীফ সামনে লই আজান দে, আল্লার কসম গইল্লাম পয়গম্বর, খানায়ে কাবার রবর কসম গইল্লাম, ইয়া রাসূলুল্লাহ, বেলালর আজান ইবা এই সপ্তম আসমান ছেদ গরিয়েরে আল্লাহ পাকর আরশ আজিমত যাই ফোঁছি যাগই। عرش تک پہنچی تیرے آہ و فغاں، عرش تک پہنچی تیرے آہ و فغاں، مشتری تیرے ہیں خود رب العلا۔ আল্লার কসম, নবী অনে ন জানন, বেলালে যেত্তে আশহাদু আন্না হইলো, আশহাদু আন্না হইন্নে আইলো, আল্লার কসম, এই বেলালর আজান ইবা আরশ আজিমত যাই ফোঁছি যাগই, সুবহানাল্লাহ। আঁরা ফেরেশতা অলে হইত ফারি, মদিনা শরীফর মইধ্যে, আল্লাহু আকবার, বেলালে আজান দের। মানুষ হালা না সুন্দর? সুন্দর বেশি আছিল বল্লার। আবু জেহেল সুন্দর আছিল নে হালা আছিল? মানুষ হালা অইলেও ভিতরর লই যুদি পয়গম্বরর লই সম্পর্ক দঅ, তইলে খেলা জমি গিয়ে। খেলা? খেলা কি গিয়ে? এতল্লাই কি হঅর? এক হতান হই শেষ গরি দিয়ুম। আর ওয়াজ গরি ন ফাইল্লাম তো কিয়া? অনরা স্ট্যান্ডার্ড ওয়াজ গইত্তাম। অনরা ন অইলে হারা কচু ওয়াজ গইত্তাম ন ওয়া। তোঁয়ারা যুদি এইল্লা যুদি আঁই ওয়াজ গরি দে শুরু দি বুইজতে, তই ওয়াজ কি জিনিস ইয়ান বুঝাই দিয়াম দে না তোঁয়ারারে আজিয়া। নতুন আইস্যি আজিয়া। ওয়াজ হারা হয়, ইয়ান আজিয়া তোঁয়ারারে শিখাই দিতাম। এতইন বাদ দি গুরগি দি, ওয়াজ আঁই যে হাদিস শরীফ তেলাওয়াত গরগি, ইনশাআল্লাহ অনরা জাইন্না ফারিবান এরে, আঁই হইতাম। 17 তারিখ এক্কান দাওয়াত আছে, হল্লা ফরমাইছে আত্তু। 17 তারিখ। এরে আঁই আর কিছু হইতাম ন, আজিয়া ফরগি দিয়ে ফরগিম দে। কিয়া আজিয়া ফরিয়ে দিবে কিছু হই ন ফারি আঁই। 17 তারিখ এই ওয়াজ ইয়ান গরগিম দে এরে। এ দোস্ত আহবাব অল, বন্ধু বান্ধব অল, ফুনো। আঁরারে আল্লাহ পাকে হত্তর পয়গম্বরর উম্মত বনিবাল্লাই তৌফিক দান গইর্গি। আঁই হইদ্দে নয়, আল্লাহ পাকে স্বয়ং রব্বুল আলমিনে হদ্দে, হালিয়া কিয়ামতর মাঢর মইধ্যে বলে আল্লাহ হদ্দে, আঁর শেষ নবীর আশেক অল, ও আশেক অল, আশেক অইয়্যে নি? আশেক আছে নি? আঁর শেষ এবং শ্রেষ্ঠ নবীর আশেক অলল্লাই সুসংবাদ দির। হনে দেদ্দে? হনে দেদ্দে? আল্লাহ। হনে? আল্লাহ পাকে হঅর, শেষ এবং শ্রেষ্ঠ নবীর উম্মত অলল্লাই এমন এক্কান সুসংবাদ, কিয়ামত ফইয্যন্ত হনো মার ফোয়া ন অয়, এইল্লা সুসংবাদ দিবাল্লাই। আল্লার কসম, খানায়ে কাবার রবর কসম গইল্লাম, বাস্তব আল্লার পয়গম্বরর এশক দে প্রেম আর ভালোবাসা লই যুদি তুঁই মরিত ফাইরগিয়ো দে অয়, আল্লার পয়গম্বরে হঅর, আল্লাহ পাকে হঅর, আরেফ অলে হঅদ্দে, হালিয়া কিয়ামতর মাঢত মইধ্যে মাঢ ইয়ান তো শেষে কবরত্তুন মাঢ ফইয্যন্ত হনো হিসাব নিকাশ ন অইবো, হিসাব নিকাশ ছাড়া বলে আল্লাহ পাকে আঁরারে জান্নাতুল ফেরদৌস দান গরিবো। হনো হিসাব নাই আঁরাল্লাই, হারাল্লাই। কিন্তু আশেক অন ফরিবো। কি অন ফরিবো? ডুপ্লিকেট আশেক অই ন ফারিবে। ডুপ্লিকেট আশেকর অবস্থা খারাপ অইবো। বাস্তব নবীর আশেকল্লাই হনো হিসাব নাই। عاشقاں را روزِ محشر، عاشقاں را روزِ محشر با قیامت کار نیست، عاشقاں را جز تماشا این جمال یار نیست। হালিয়ে কিয়ামতর মাঢর মইধ্যে বলে আঁরা আল্লাহ পাকর ঠোঁচা চাইয়ুম দে, আঁরা ঠোঁচা চাইয়ুম দে, আঁরা বলে আল্লাহু আকবার। হালিয়ে কিয়ামতর মাঢত বাস্তব নবীর মহব্বত লই মরিত ফাইল্লে হনো হিসাব নিকাশ ন অইবো, হবরর সোয়াল জোয়াব ন অইবো, হাশরর সোয়াল জোয়াব ন অইবো, মিজানর ফাল্লার মইধ্যে আঁরার নেকি ইন ওজন দেয়া ন যাইবো, হাউজ কাউসারর ফার আঁরাত্তুন দরহার নাই, কিছুর দরহার ন অইবো। আঁরা বলে হালি আল্লাহ পাকর ঠোঁচা চাইয়ুম দে। الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. يا رب لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك. يا رب لك الحمد كله ولك الشكر كله ولك الملك كله ولك الحسن كله. لا أحصي ثناء عليك أنت كما أثنيت على نفسك. আয় আল্লাহ, গুনাহগার, মাথাত্তুন ফা ফইয্যন্ত আপাদমস্তক গুনার সাগরর ডুবা। আয় আল্লাহ, অনর দরবারত তওবা গরির, সাচ্চা তওবা গরির। আঁরা বেয়াগ্গুনর তওবা মকবুল ও মঞ্জুর ফরমো। আয় আল্লাহ, এই মাহফিল্লান বউত মেহনত গরি, জাঁফেশানি গরি, এরকেরেজি গরি আল্লাহ মাহফিল্লান আয়োজন গইজ্জি। আয় আল্লাহ, এই মাহফিল্লান আঁরা বেয়াগ্গুনল্লাই বুলি হেদায়তর ওসিলা বানাই দিয়ো। আয় আল্লাহ, যেদিন কিয়ার কিয়াই ন অইবো, মাত্তুন দি যাই যাইবোই, ফোয়াত্তুন বাফ দাই যাইবোই। আয় আল্লাহ, দোস্তত্তুন দোস্ত দাই যাইবোই, উস্তাদত্তুন শাগরিদ, ফীরত্তুন মুরিদ। আয় আল্লাহ, এই মাহফিল্লান আঁরা বেয়াগ্গুনল্লাই বুলি নাজাতর ওসিলা বানাই দিয়ো। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم وارحمنا معهم برحمتك يا أرحم الراحمين.